ครับ ในดินแดนล้านนาโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยเนี่ยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนมันนะครับ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ มันมีอยู่สี่ห้าเผ่าพันธุ์หลักๆ นะครับ ตี้อาศัยอยู่ในแคว้นนี้นะครับ เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ ก็สำเนียงนะครับ แต่ละเผ่าพันธุ์มันก็ผิดเพี้ยนกั๋นไปนิดๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อ อันก็อย่างว่านะครับ มันบ่าเดี่ยวเนี่ยมันมาเถิงเปิ้นเจ็ดแปดรุ่นแล้วนะครับ หันก่อ ตั้งแต่สมัยนั้นนะครับ มาเมินแล้วนะครับ มันก็อย่างว่านะครับ ภาษาล้านนาเนี่ยมันก็ถ่ายทอดมาต๋ามสายของเปิ้นนะครับ พอดีมาเถิงป๋ายแล้ว อันป๋ายบ่าเดี่ยวนี่มันโฮะกั๋นไปหมดแล้วนะ มันบ่ฮู้ใผเป๋นใผแล้วนะครับ บางกำก็เขียนเหมือนกั๋น บางกำก็เขียนบ่เหมือนกั๋น ก็สุดแล้วแต่นะ เฮามาวิเคราะห์นะครับ เอาต๋ามหลักก๋านภาษาล้านนานะครับ แล้วก็อันตี้ปะในเอกสารสำคัญๆ โบราณเปิ้นเขียนไว้ทิ้งไว้นะครับ คนเฒ่าอะนะครับ เปิ้นทิ้งไว้ เฮาก็เอาอันกำนั้นนะครับ มาเป๋นตี้อ้างอิงนะครับ หันก่อ เฮาก็ว่า วันนี้มันจะเถิงกำว่าหินนะครับ หิน หินนี่ก็มันก็บ่ยากนะครับ หินนี่ก็ตั๋วหะนะครับ หันก่อ หินนี่หันก่อ บ่ยากนะครับ หิน ไม้กี่นะครับ ใส่ไม้กี่ สะกดด้วยตั๋วนะ มันก็หินนั่นนะ ก็หินเนี่ย ก็หินเนี่ย หินธรรมดาเนี่ย หันก่อ เนี่ย อันนี้ก็ได้แล้วนะ หินเนี่ย อันนี้ก็หินนะ แต่เฮาไปเจอกำโบราณเปิ้นเอาอย่างอี้นะครับ เปิ้นเอาละโฮงมาใส่นะครับ อย่างอี้นะครับ เอาตั๋วละเนี่ยเอามา ตั๋วหะเนี่ยเอามาใส่ละโฮงนะ ก็ใส่อย่างอี้เนี่ยมา เอี้ย ใส่ไม้กี่เข้าไปนะครับ ใส่ตั๋วนะไว้นะครับ หันก่อ หันก่อ อันนี้บ่ใจ้อ่านว่าหะหลินนะครับ หะหลินหรือหะหลิน บ่ใจ้นะครับ อันตั๋วละโฮงนี่เปิ้นบ่อ่านนะครับ อันนี้หลักก๋านแบบเดียวกั๋นกับตั๋วขะขอไข่นะครับ หันก่อ เหมือนกั๋น คล้ายๆ เหมือนกั๋นนะครับ หันก่อ เปิ้นบ่อ่าน เปิ้นบ่อ่านตั๋วละโฮงนี่นะครับ เปิ้นอ่านก้าตั๋วตังในเนี่ย อ่านว่าหินเหมือนกั๋นนะครับ อ่านว่าหินเหมือน อ่านแค่ว่าหินนะ เปิ้นใส่ละโฮงบ่ได้นะครับ เปิ้นใส่ละโฮงเอางามบ่ได้นะครับ แหม เปิ้นลูกเล่นโบราณเปิ้นน่ะ เนี่ยนะ หินบรรลุกรรม หินอะหยังหมดเนี่ย เปิ้นมีนะครับ กำโบราณเปิ้นน่ะ เปิ้นเขียนไว้นะครับ ออกในค่าวนะครับ ค่าวหงส์หินนะ หินบรรลุกรรม หันก่อ มันเปิ้นก็เขียนนะครับ อันนี้หินธรรมดา หันก่อ อันนี้หินโบราณนะ หินบรรลุกรรม หันก่อ เปิ้นก็เขียนไว้อย่างเนี้ยนะ หะหลิน เอาละ มันจะเขียนแบบใดก็จ้างแล้ว อันนี้โบราณเปิ้นมีนะครับ หลักฐานเปิ้นมีนะครับ หันก่อ หะหลินนะ หิน อ่านว่าหินนี่นะ อันนี้ก็หินนะ ธรรมดานะ เฮาสะกดเขียนได้ก็คืออันเนี้ยครับ หิน หันก่อ มันก็บ่ยากนะครับ มีอยู่สองแบบนะ ต้านก็ไปเลือกเอานะครับ ทีนี้มันจะยากอยู่ต๋อนตี้ว่าเฮาจะขยายความหื้อคนอื่นได้ฮู้ได้หันตวย แล้วก็อันนี้มันยากต๋อนนี้นะครับ เพราะว่าภาษาล้านนาของเฮามันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ เปิ้นบ่ได้ใจ๊ในตางราชก๋านนะครับ เพราะฉะนั้นเฮาจะต้องเอาภาษาอื่นๆ นะครับ มาปรับปริวรรตเขียนเป๋นภาษาล้านนาของเฮานะครับ ว่าภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาหน่อยก็คือภาษาไตนะครับ ภาษาไตเนี่ย อันเกิดมาจากตี้เดียวกั๋นนะครับ จากป้อขุนรามคำแหงตี้เดียวกั๋นนะครับ ก็แยกสายกั๋นไปนะครับ ภาษาไทยอโยธยาตังใต้เปิ้นก็เอาไปเป๋น พัฒนาเป๋นภาษาไทยขึ้นมา ตังเหนือเฮาล้านนามา เฮาก็พัฒนาเป๋นอักขระล้านนานะ ก็เขียนเป๋นภาษาจาวบ้านกั๋นไปนะ ก็เขียนเป๋นภาษาธรรมบาลีก่อนนะครับ แล้วก็มาเป๋นภาษาจาวบ้าน หันก่อ มันก็พัฒนากั๋นไปนะครับ หันก่อ ทีนี้มันก็อย่างว่านะครับ อันผมเองเนี่ย ผมได้ใจ๊หลักก๋านปริวรรตภาษาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะ ก๋านตี้จะเอาภาษาไทยมาปริวรรตเขียนเป๋นภาษาล้านนาเนี่ย กระทำได้อยู่สามแบบนะครับ ก็สามรูปแบบนั้นนะครับ ก็คือแบบตี้นึ่ง เปิ้นจะเอาไว้ใจ๊บันทึกนะครับ หลักศิลาจารึก เอกสารสำคัญสำคัญโบราณนะครับ หันก่อ ก็ว่ากั๋นไปนะครับ เฮาบ่อู้เถิงแล้วนะครับ เฮาบ่อู้เถิง เฮามาอู้แบบตี้สองนะครับ อันแบบตี้สองนะ หลักก๋านก็คือนะครับ ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนานะ ตังบนมันนะ หันก่อ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งอันไม้นะครับ หรือสระ มันบ่ตรงบ่ตัดกั๋น มันบ่เหมือนกั๋นนะครับ ก็สามารถบูรณะกำศัพท์ได้นะครับ หันก่อ ก็หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้นน่ะ ต้านจะต้องอ่าน นึกเสียว่าไอ้อักษรเหล่านั้นเป๋นอักษรล้านนานะครับ ก็อ่านเป๋นหลักก๋านของภาษาล้านนา อย่างเช่นตั๋วนี้หันก่อ ตั๋วอันนี้หอหีบเนี่ยหันก่อ ต้านต้องผ่อว่าหื้อมันเป๋นตั๋วหะนะครับ ตั๋วหะ อันนี้มันจะต้องเป๋นอย่างนั้นนะครับ เฮามาดูเลยนะครับ เฮามาเทียบเลยนะครับ ตั๋วแรกนะครับ หินนะครับ หินตั๋วแรกนี่ก็ตั๋วหะนะครับ ตั๋วหะก็หอหีบนะครับ ไม้กินะครับ ไม้กิ ไม้กิก็สระอินะครับ ตั๋วนะนี่ก็มา ตั๋วหางนะนี่ก็นอหนูนะครับ ก็ได้แล้วหันก่อ หินนะ ได้แล้วหันก่อ หิน ได้ละ อันตั๋วตี้สองเหรอ อันตี้สองมันมีตั๋วหะนะครับ ตั๋วละโฮงนะครับ ตั๋วหะ ตั๋วละโฮง ตั๋วหะก็เอาตั๋วหอหีบนะครับ ตั๋วละโฮงก็รอเรือหันก่อ ไม้กิครับ ไม้กินะครับ ไม้กิก็หางนะก็นอหนูหันก่อ ได้แล้วหันก่อ เทียบมาอย่างอี้หันก่อ มันมีละโฮงก็คือตั๋วละหันก่อ ตั๋วนี้ก็อ่านว่าหินนะครับ บ่ใจ้ไปหาลินนะครับ บ่ใจ้หาลินหรือหาลินนะครับ บ่ใจ้นะครับ ต้องนึกว่าเป๋นตั๋วหะ ตั๋วละโฮงนะครับ ไม้กิ ตั๋วนะนะครับ ตั๋วหะละโฮง เปิ้นอ่านตั๋วหะตั๋วเดียวนะ ตั๋วหะนี่แหละ ตั๋วหอหีบนี่หันก่อ อ่านว่าหินนะครับ อ่านว่าหินนะครับ อันนี้หลักก๋านของภาษาล้านนาเปิ้นอย่างอี้นะครับ อันนี้คือภาษาปริวรรตแบบตี้สองนะครับ อันภาษาปริวรรตแบบตี้สามนะครับ เปิ้นบอกว่านะครับ หลักก๋านเปิ้นบอกว่าหื้อฟังเสียงเอาภาษาล้านนาตังบนปู๊นนะครับ เปิ้นเปล่งเสียงออกมาอย่างใดก็คือเสียงกำอู้นั่นนะครับ เปิ้นอู้มาอย่างใดก็เอาภาษาไทยเขียนไปจานั้นนะครับ เฮาบ่ต้องไปผ่อก็ได้นะ หลับต๋าก็ได้นะครับ เฮาไปสะกดเขียนเลยนะครับ หินนะครับ หินไทยนะครับ ไทย ภาษาไทยเปิ้นเขียนไว้ได้แล้วก็หินนะครับ เฮาบอกนั่นน่ะ สะกดต๋ามไทยก็ได้ หินเนี่ย ได้อะไรไหม ง่ายกว่าครับ อันตั๋วตี้สองก็หินนะครับ บ่ใจ้หาลินนะครับ หิน เปิ้นก็อ่านว่าหินเหมือนนะครับ หิน หินนี่มันก็ได้แล้วหันก่อ อันนี้คือแบบตี้สาม หินเหมือนกั๋นนะครับ หิน หินนะครับ หิน หินนะ อันแบบตี้สองเปิ้นก็เขียนได้อยู่สองแบบอี้ต๋ามตี้เปิ้นเทียบมานะครับ หันก่อ หินนะครับ ตั๋วหะนะครับ ไม้กิ ตั๋วนะนะครับ หางนะ หันก่อ หินนะครับ ตั๋วหะละโฮงนะครับ ไม้กินะครับ ตั๋วนะนะครับ ตั๋วหะใส่ละโฮง เปิ้นอ่านตั๋วหะตั๋วเดียวนะครับ อ่านว่าหินนะครับ อ่านว่าหินนะครับ อันภาษาล้านนาเปิ้นก็เขียนได้อยู่สองแบบนี่นะครับ กำว่าหินนะครับ หันก่อ กำว่าหินนะ เปิ้นก็เขียนแบบอี้นะ อันนี้สะกดแบบทั่วไปนะครับ อันนี้สะกดแบบโบราณนะ โบราณนะ ในค่าวหงส์หินโบราณเปิ้นก็เขียนนะครับ อันนี้หินบรรลุกรรม หันก่อ เนี่ย หันก่อ เปิ้นก็ เนี่ย เนี่ย มันมีอยู่นะ ในค่าวหงส์หินนะ หันก่อ ตั๋วหะนะครับ ใส่ละโฮง เปิ้นอ่านเป๋นตั๋วหะตั๋วเดียวนะครับ อ่านว่าหินนะครับ อันละโฮงเปิ้นเอาใส่เอางามมาแล้วนะครับ หันก่อ ครับ ขอให้ท่านไปพิจารณากั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ